আমি পড়ছি এক উস্তাদর গেছে, তাইন আমার উস্তাদ নায় নি? আলিফ বে হিকাইছইন, অ আ হিকাইছইন, তাইন আমার উস্তাদ নায় নি? আমি উস্তাদরে সম্মান দেই যুদি, তে তান দাম বাড়বো না আমার বাড়বো? তে একটা ঘটনা কইলেই তুলা মনো রইবো। হ্যাঁ, আচ্ছা, আমরার মজহব, মজহব মানি নি আমরা? মজহবর নাম হানফি মজহব। কউক্কা। মজহবর ইমাম সাবর নাম অইলো নুমান বিন সাবিত, তার নাম, মানে সাবিতর ফুয়া নুমান। আর হানফি কওয়া অয় কেনে, কেউ কেউ লেখছইন হানিফা নামে তান এক ফুড়ি আছিল, অউ কওয়া অয় আবু হানিফা, হানিফার বাপ। বুঝরা তো, আপনারা আইছইন মিডিল ইস্ট। আবু হানিফা মানা হানিফার বাপ। আর কেউ কইন তান হুরুতা আছলা না, তান লকব আছিল না হানিফ। ইন্নি ওয়াজ্জাহতু, পড়উক্কা চাই। হানিফা, অনো আটকউক্কা। হানিফা, হানিফা আছে নি? কউক্কা। ইটা হানিফা, একনিষ্ঠভাবে। গাইয়ে দুধ দেয়, বানো টানিয়া আমরা দুধ লামাই, কিন্তু গাইর অবস্থা কিতাবো লেখছইন, কুরআন শরীফো আছে, তফসিরো আছে, যে গাইর দুধো, বানো, জিওর ভিতরে উইলনর মাঝে দুধ আছে না নি? দুধর এক পাশে অইলো গুফর, আর এক পাশে মাঝখানো কুনু বেড়া নাই, কুনু আড়, কিন্তু বানেদি টানইন খানো গুফর আইছে নি একদিন? মাতউক্কা অকলে। কিতা আইছে? হানিফাউন, খালিস দুধ আইছে। দুধর মাঝে কুনতা আর আইছে না। একনিষ্ঠ, বাংলাতে যারে কয় একনিষ্ঠ। হানিফাউন, আমি একনিষ্ঠভাবে, মিনাল মুসলিমিন, মুসলমান। আমি একনিষ্ঠভাবে মুসলমানদের অন্তর্ভুক্ত। কউক্কা সুবহানাল্লাহ। তে হানিফা, হানিফা মানা একনিষ্ঠ, একনিষ্ঠ, মানে এর মাঝে আর কুনতা মিশ্রণ নাই, খাঁটি, কুনু ভেজাল। তে আবু হানিফা তাইন ছোটবেলাত তান বাবা মারা গেলা, আমরার মজহবর ইমাম সাব। ইখান কইয়ার কেনে, মজহবর ঠিক থাকইন যুদি, তে আপনে গাড়ির ডাব্বাত উঠি গেছইন। বুঝছইন নি? আর ই গাড়ির আউকলা লাগাইল আছে ইঞ্জিনর লগে, ইগু যে সময় ঢাকাত যাইবো, আপনেও ঢাকাত যাইবা, মজহব ঠিক থাকে যুদি। মাত বুঝাইতাম পারছি? আবু হানিফা রহমতুল্লাহ আলাইহির বাপ ছোটবেলায় মারা গেছইন, এর বাদে তাইন ছোট মানুষ, তান মায়ে নিয়া তানরে মক্তবো মিয়াসাবর গেছে দিয়া কইছইন, "আমার ফুয়াগুরে দিলাম, আপনে অগুতারে দিন হিকাইন যান।" কথা বুঝছইন নি? প্রচুর ছাত্র। শীতর দিন, অখন দেখইন উস্তাদে যে সব ছাত্র জুতা মোজা লাগাইয়া আয়, আর আবু হানিফা আইন, গরিব মানুষ, তান জুতা লইবার ক্ষমতা নাই, বাপও নাই, অখনো তো ইলা আছইন না নি মানুষ। দেখিয়া উস্তাদর মনো আইলো, খাঁটি উস্তাদ যারা, ছাত্ররে তারা নিজর আওলাদ থাকি বেশি মায়া করইন, শাসনও করইন। মনো আইলো, বুলে, "রে, গরিবর দায় পারের না, গুরবতির দায়, তে যাও, আমার জুতা আছে, এক জুড়া দিলেই থাকে।" অউ উস্তাদে তানরে কিতা করলা? পুরান। বুঝছইন নি? দিয়া মনে মনে তাইন খুব গর্বিত যে আমি আমার বালা একটা ফার্স্ট ক্লাস ছাত্র, আবু হানিফার মেধার সমান আর একজনও অলা মেধাবী আছলা, জুতা দিছইন। আর মনে মনে বার চাইরা বাদর দিন বুলে, "আইজ তো আমার আবু হানিফা কিতা করবা?" মাতউক্কা অকলে। তাইন উগি দিয়া চাইরা, ছাত্রইন তো বউত, হকল আইছইন, কিন্তু আবু হানিফার খবর নাই। আবু হানিফায় যাইবার সময় জুতাখান বগলো করি লইয়া গেছইন। বগলো তো কিতাব লইন। কিতা লইন? কিতাব বগলো লইয়া যাইন না নি? তাইন জুতা বগলো লইয়া গেছইন। তো মনো করছইন বুলে তে বেটায় বাড়িত নিয়া ফিনবো। গেছইন বিয়ালে টেইলারর গেছে। দর্জি, দর্জি বুঝইন না টেইলার বুঝইন? টেইলারর গেছে গিয়া কইছইন, "আপনার পয়সা পাওয়ার দরকার, কুনু উজেত করইন না যান, আমি পয়সা দিমু। অউ জুতাখান কাটিয়া কাপড় দি ফেছাইয়া একটা টুপি বানাইয়া দিবা।" আমি কিতা বুঝাইতাম চাইয়ার? উস্তাদর মর্যাদা। ই জুতাখান কার পাওর? আর কে ব্যবহার করতা? ছাত্র। দেখউক্কা উস্তাদর মর্যাদা কারে কয়। দিছইন টেইলারে জুতা পাইয়া তার পয়সার দরকার, কাইঞ্চি দি সাইড ফালাই দিছে। আর দুইওখানর তলারে কাপড় দি ফেছাইয়া দিছে কেপ একটা বানাইয়া। কেপ কইলে বুঝবা তো, টুপি। বাদর দিন তাইন নয়া টুপি মাথাত দিয়া যাইরা। উস্তাদে উকি মারি চাইরা পাওয়েদি, দেখইন পাও খালি। জুতা পাও রইছে না মাথাত উঠি গেছে? আপনারার মনো প্রশ্ন যখন জাগে না, জান বুলে, তে জুতা মাথাত দেইন কিলা? জুতা মাথাত দেওয়ার কারণে বেটা আস্তা দুনিয়ার মানুষর মাথাত উঠি গেছে। এখন উস্তাদর মন বেজার অইগেছে, বুলে, পুরান দেখিয়া বেটায় আইজ পাও দিছে না। আওয়ার বাদেউ উস্তাদর মন তো খাজুল নাই, মাত বুঝরা না? ও ডাক দিয়া কইছে, "ও বা নোমান, তুমি আমার কান্দাত আও।" ও দূর কাটি কাটি আইছইন, আইয়া কইলা, "হুজুর।" বুলে, "পুরান দেখিয়া রে বা জুতাখান পাও দিয়া আইলায় না।" কউক্কা কিতা কইছে? কে কইছে? উস্তাদে কইছইন, পুরানর দায় জুতাখান পাও দিয়া আইছো না, খালি পায়ে আইছো। তাইন উঠিয়া কইলা, "হুজুর, আপনার কদমো যে জুতা লাগছে, আমি ছাত্র আপনার, আপনার কদমর জুতা আমার পাও লাগার জিনিস না, ইটা মাথাত রাখার জিনিস।" মাথাত থাকি কেপ বার করিয়া তান আতো দিয়া কইলা, "অউ জুতা, অউ কেপ বানাইয়া মাথাত দিয়া আইছি।" আচ্ছা, উস্তাদ অখন খুশ না বেজার? কেমন খুশ? খুশির চোটে কান্দন আইছে, হাউমাউ দেখাইয়া কান্দা আরম্ভ করছইন, বেথা অইয়া কান্দিরা, কানতে কানতে বুক ভিজাই দিছইন। আর অউ সময় আত তুলিয়া কইরা, "আল্লাহ, আমার মতো এক গুনাগারর জুতারে আমার তালবায় তার মাথাত তুলি দিল সম্মান দিয়া। আল্লাহ, যদি উস্তাদর দোয়া ছাত্রর হকো কবুল অইয়া থাকে, তে আমি দোয়া করিয়ার আবু হানিফারে দুনিয়ার মানুষর মাথাত না তুলিয়া তুমি মউত করিও না।" না, জুরে কউক্কা সুবহানাল্লাহ। মাথাত তুলছইন নি? মজহব বান্ধিলিছইন। 1 নম্বর মজহব অইলো হানাফি। আবু হানিফায় কইরা যে আমি আবু হানিফা এমনে অইছি না, আমার উস্তাদর দোয়ার বরকতে অইছি। উস্তাদর দোয়া কিলা পাইছি? তান জুতা দিয়া আমি জুতা বানাইছি না, জুতা দিয়া আমি টুপি বানাইয়া মাথাত দিয়া আইছি। দেখরানি উস্তাদরে কেমন মর্যাদা দিতে অয়? হ্যাঁ, এখন আমি উস্তাদ অইয়া আর আমার ছাত্রর লগে আমি বন্দি লাতালাতি করি, এগু আদৌ অইলো নি? হ্যাঁ, তাইলে উস্তাদর মর্যাদা দিলে মান বাড়ে নি? তার বাস্তব প্রমাণ অইলা ইমাম, কউক্কা, হযরত ইমাম আবু হানিফায়। আবু হানিফায় নিজে কইরা, তাইন নিজে লেখিয়া যাইরা, কইরা, "আমি ইমাম আবু হানিফা অইছি আমার উস্তাদর জুতা মাথাত তুলার কারণে।" আইজকাইলকুর ছাত্রইন্তে উস্তাদরে ইলা মর্যাদা দিরা নি? মাতউক্কা। অউ তাইন যেতা আমিও তা। হ্যাঁ, সম্মানীরে সম্মান দিলে নিজর মান বাড়ে। আপনে এক মুরব্বিরে, 80 বছরর বুড়া বেটা, রাস্তা বায় যাইরা, আতো লাঠি পড়ি গেছে, আপনে 25 বছরর যুবক, দেখিয়া লাঠিটা তুলিয়া দিছইন। লাঠিটা তুলিয়া আইজকাইলকুর ফুয়াইন্তে দিতা না, লইয়া লাঠি লইয়া উঠিয়া দৌড় দিবো। লাঠিটা আপনে 80 বছরর বুড়া বেটার আতো তুলিয়া দিছইন, আল্লায় জানাইয়া দিরা নবীরে, আপনে জানাইয়া দেউক্কা, ই লাঠি 80 বছরর বেটার আতো দিছে নি, আমি আল্লারে হে ঋণী করি দিছে, তার বয়স 80 বছরও না নিয়া আমি তারে দুনিয়া থাকি উঠাইতাম না। দেখছইন নি? আমি করমু আমার লাখান, আর আল্লায় দিবা তান লাখান করিয়া। 80 বছরর আগে মরতো নায়। কাম বড় করছে নি? মামুলি কাম। আপনে দুইও আত দিয়া ব্যাগটা লইয়া যাইতা পাররা না, দুইটা টানিয়া। আমি খালি আতে যাইয়ার, আমি যেন গিয়া কই, "চাচা, আমার টাইন দেও বা একটা।" হ্যাঁ, আমার পড়ি যিবো নি কতখান? আমি অউ বুঝাটা বইয়া নিয়া তান বাড়িত দিয়া গেলাম। আল্লার নবীর ইতিহাস পড়লে, মৌলানা সাব, ইমাম সাব আছইন, ইতা বউত ঘটনা, বুঝছইন নি? ব্যাগটা নিয়া যদি বাড়ির কান্দাত দিয়া যায়, তে আল্লায় কইরা কিতা, "ও বন্দা, তুই আমার বন্দার বুঝা বইছত নি, তোর বুঝা আমার কান্দো দিলাইছো।" সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম।